ఒక్కనొక అడవిలో కాకి, పిచ్చుక, చిలుక, పావురం, గ్రద్ద అని పక్షులు ఒకే చెట్టు మీద గూడు కట్టుకుని ఎంతో స్నేహంగా ఉండేవి. రోజుకొక ఆట ఆడుకుంటూ అల్లరి చేసేవి. ఆ రోజు కూడా సాయంత్రం అవుతూ ఉండగా అన్ని పక్షులు కలిసి సెలయేరు దగ్గరికి వచ్చాయి. నీళ్లు తాగాయి. అక్కడి వాతావరణం చల్లగా ఆహ్లాదకరంగా ఉండడంతో పక్షులన్నీ దొంగ పోలీస్ ఆట ఆడుకుందామని ఒక నిర్ణయానికి వచ్చాయి. పోలీసుగా నేనే ఉంటాను, మీరందరూ దొంగలన్నమాట. వెళ్ళి కనబడకుండా ఈ చుట్టుపక్కలే దాక్కోవాలి. వెళ్ళండి, వెళ్ళి దాక్కోండి. అబ్బా, ఎప్పుడు ఈ ఆట ఆడినా నువ్వే పోలీస్వా? ఈసారి నేను పోలీస్నవుతాను. లేదు, నేనే పోలీస్ని. లేదు, నేనే పోలీస్. అబ్బబ్బా, ప్రతిసారి మీరిద్దరూ ఎందుకిలా నువ్వా నేనా అన్నట్టు గొడవ పడతారు? మీరు చేసే గొడవ వల్ల మిగతా పక్షులకి ఆట ఆడాలన్న కుతూహలం పోయి విరక్తి కలిగేలా ఉంది. ఈ వాదన మార్చుకోవాలి. ఆ మాట విని కాకి, పిచ్చుక కోపంగా చిలుకని చూశాయి. చివరగా కాకి పోలీసుగా ఉండడానికి మిగతా పక్షులు ఒప్పుకున్నాయి. దాంతో కాకికి కొంచెం గర్వం పెరిగినట్టు అయింది. అది పిచ్చుక గమనించింది. అప్పుడు పిచ్చుక తనలో తాను, ఏదో ఒక రోజున నాకు దొరుకుతావు, అప్పుడు చూడు నీతో ఎలా ఆడుకుంటానో. నువ్వెంత బ్రతిమాలినా నిన్ను వదిలిపెట్టను. నిన్ను ఏడిపించి ఏడిపించి నరకం చూపిస్తాను. మరోసారి పిచ్చుకతో పెట్టుకోవాలంటే ఒక విధమైన వణుకు పుట్టాలి. అలా చేస్తాను చూడు అనుకుంది. పైకి మాత్రం ఎలాంటి కల్మషం లేనట్టుగా ఉంటుంది. అందరి ముందు కాకితో స్నేహంగా ఉన్నట్టుగా ఉంది. కానీ తనలో రగిలేది రగులుతూనే ఉంది. కాకి ఒక చెట్టుకు వెళ్లి కళ్ళు మూసుకుని కౌంట్ చేయడం మొదలెట్టింది. 1, 2, 3, 10. కౌంట్ చేయడం పూర్తయిపోయింది. నేను వచ్చేస్తున్నాను. ఎక్కడ దాక్కుని ఉన్న పక్షులు అక్కడే దాక్కుని ఉండాలి అంటూ కాకి మొత్తం అడవంతా తిరుగుతూ పక్షులు ఎక్కడ దాక్కుని ఉన్నాయో చూస్తూ ఉంది. ఒక చెట్టు మీద కొమ్మల చాటున దాక్కున్న చిలుక కనిపించింది. చిలుక అవుట్ అనగానే అది విని చిలుక, ఈ కాకివి నిజంగా మామూలు కళ్ళు కాదు, ఎక్స్రే కళ్ళు. దట్టమైన చెట్టు కొమ్మల మధ్య దాక్కున్న నన్ను కూడా చూసేసింది అనుకుంటూ ఈ చెట్టు మీద నుండి ఎగురుతూ వచ్చి సెలయేరు పక్కన ఉన్న బండరాయి మీద వాలింది. కాకి అడవంతా తిరుగుతూ మిగతా పక్షుల కోసం చూస్తుంది. అప్పుడు కింద నేల మీద చెట్ల పొదల చాటున దాక్కుని ఉన్న గ్రద్ద కనిపించింది. వెంటనే కాకి సంబరంగా, గ్రద్ద అవుట్, గ్రద్ద అవుట్ అని గట్టిగా అరుస్తుంది. ఇక చేసేదేం లేక గ్రద్ద కూడా అక్కడి నుండి ఎగురుతూ వెళ్లి సెలయేరు పక్కన ఉన్న బండరాయి మీద వాలింది. అక్కడ ఉన్న చిలుకతో కబుర్లు చెప్పుకుంటూ ఉంది. కాకి మాత్రం అడవి మొత్తం తిరుగుతూ పావురం, పిచ్చుక ఎక్కడ దాక్కుని ఉన్నాయా అని ప్రతి చెట్టును, ప్రతి కొమ్మను, ప్రతి గూడును క్షుణ్ణంగా పరిశీలిస్తూ ముందుకు వెళ్తూ ఉంటుంది. అప్పుడు ఒక చెట్టు మీదున్న గూటిలో తల మాత్రం దాక్కుని పిచ్చుక తోక బయటికుంటుంది. కాకి అక్కడికి వెళ్లి పిచ్చుక తోక పెట్టుకుని బయటికి లాగి కింద వదిలి పెడుతూ, పిచ్చుక కూడా అవుట్ అని గట్టిగా అంది. కింద పడిపోతూ పైకి లేచిన పిచ్చుక కోపంగా కాకిని చూస్తూ ఉంటుంది. చిలుక, పిచ్చుక, గ్రద్ద 3 అవుట్ అయ్యాయి. ఇక మిగిలింది నువ్వే పావురమ్మా. ఎక్కడున్నా పట్టుకుంటాను. నువ్వు ఎక్కడ దాక్కున్నావో నాకు తెలిసిపోయింది. వస్తున్నానుండు అక్కడే అంటూ చూస్తుంది కాకి. ఒక గూటిలో దాక్కుని ఉన్న పావురం కాకి చెప్పింది విని కాకి నిజంగా తనని పట్టుకోవడానికి వస్తుందని గబుక్కున గూటి నుండి పైకి ఎగిరింది. అది చూసిన కాకి నవ్వుతూ, అదిగో పావురం కూడా అవుట్ అంది. ఇంతలో చీకటి పడింది. పక్షులు తమ గూటిలోకి వెళ్ళాయి. అలా రోజులు గడుస్తుంటాయి. పక్షులన్నీ సరదాగా రోజు సాయంత్రం పూట సెలయేరు దగ్గర చల్లని వాతావరణంలో ఏదో ఒక గేమ్ ఆడుకుంటూ ఉంటాయి. ఒక రోజున కాకి, పిచ్చుక మాత్రమే ఉన్నాయి. మిగతా పక్షులు ఆహారం కోసం వెళ్ళాయి. అప్పుడు పిచ్చుక కాకితో, కాకి కాకి మనం సరికొత్త ఆట ఆడుకుందామా? సరికొత్త ఆటనా? ఇంతకీ అదే మాట? వెరీ సింపుల్. నేను ఈ మధ్య నా ఊళ్ళోకి షికారుకి వెళ్ళినప్పుడు చూశాను.
ఒక మనిషి చెట్టుకి కట్టేసి అతని నెత్తి మీద పండు పెట్టి బాణంతో కొడుతున్నాడు. ఆ బాణం వెళ్ళి పండుని గుచ్చుకుంటుంది. ఆ పండు 2 ముక్కలవుతుంది. అవునా, అదేదో కొత్తగా ఉంది, అయితే మనం కూడా ట్రై చేద్దాం అని చెప్పి పిచ్చుక కాకిని చెట్టుకు కట్టేసింది. పిచ్చుక వెళ్ళి ఒక పండు తీసుకొచ్చి కాకి తల మీద పెట్టింది. పిచ్చుక బాణంతో పండుని కొట్టాలని వేగంగా బాణాన్ని వదిలింది. ఆ బాణాలు వెళ్ళి పండుని తాకకుండా కాకికి తగులుతుంటాయి. ఒక బాణం ముక్కు మీద, మరో బాణం కడుపులో, ఇంకొక బాణం గుండె మీద తగులుతుంది. కాకి ఆ దెబ్బలకి తట్టుకోలేక రక్తం కక్కుకొని చనిపోతుంది.